বন্ধু, জানোস নি, আমি নানি, ও নানি বন্ধু, বুঝতাছে নানি, আমার যে ভালা লাগে রে বন্ধু, আগে নানি আমি গেছে নানি তাই, ও বাদে বুঝছে, চিনছস নি? আগে আমি গেছে নানি, তাই যে সুন্দর হাসি দিয়া গেছে, আমার গেছে লাগে তাইও আমারে ভালা পায়, বুঝছস নি বন্ধু? তোরে ভালা পায় বুঝছাই? ওই রে। তুই তো আর এক বুঝছা। তুই এক লেডিস আর হেইন এক লেডিস। হেইন এক মহিলা, তুই আর এক মহিলা। মহিলারে মহিলায় প্রেম করতায় নি? তুই এক কাম কর, হুন, তুই তো আমার বন্ধু। তুই ওগুরে দিলা আমার লগে বিরাইয়া। ও কিতা কস? কন্যা তোর কন্যা, মাথা খাবি রে, মাথা খাবি। তোর লগে আমার অত দিনর বন্ধুত্ব। তুই এখন তো দাদা রাইছিস, আমার জিনিস তুই নিস নি কস, কন্যা তোর কন্যা। হুনস না রে বা, দূর হ, হুন রে বা, তুইও তো খালি রাগ করিলাস রে বা। তুই আমার বন্ধু বে, তোর লগে চলি না নি, এক লগে চলি না নি, তুই এগু সব সময়। না, তুইও বন্ধুত্বর মাঝে আতা রাইছিস, কন্যা তোর কন্যা, মাথা খাবি রে, মাথা খাবি। কন্যা তোর কন্যা, তুই আর আমার লগে চলিস না, তোর লগে আমি চলতাম না। কন্যা তোর কন্যা, তুই আমার জিনিসো হাত দিলাইছস। না বে, হুন, চলিস বে, চলিস, হুন, হুন, চলিস, ইতা তো কইলাম, বুঝছস না নি? চলি যেনে দিয়েগু এক লগে, আমরা উড়ুতা আছে মানতরে দিয়েগু বন্ধু নায় নি। বুড়ার ঘরো বুড়া। শয়তানর শয়তান, কাটা খাবি রে, কাটা খাবি। তুই আমার বড়, তোর বন্ধু কিলা রে? তুই আমার কত বড়? তুই বুড়া। ইতা তুরা বড় অইম, 1 বছরর বড় অইম না নি? ওই 1 বছরর বড়, 1 বছরর বড়। তুই আমার 20 বছরর বড় তে। 1 বছর 6 মাস দিয়ে গোলা ওলা বেশ কম। তুই আমার 20 বছরর বড়, বুড়ার বুড়া। আচ্ছা, হুন, হুন। বুঝছা যে ওগুর লগে দেখা করাইতে পারবে নি, চাইবে নি, তোরে মাতবে নি, গপ করবে নি। তুই বুঝছার লগে দেখা করবে, তুই আমার লগে যাইবে বন্ধু, তুই ও বইনকে না দেখা করে না নি। ওই, ওই, ওই। আমরা দেখা করবো, তুই আমার লগে যাইবে, বুঝছস নি? যাইম না, যাইম না। আমি ওখানে গাছ থাকি না নি, বেল ফল চুরি করবো, ফল চুরি করে এনে বুঝছা দেবো, তাই তে চুরি করিলিম রে। আয়। তুই তো গাছো উঠতে পারবি না রে বন্ধু। ওই পারমু, আয়। তুই গাছো উঠতে পারবি, ওই চুরি করতে হইব। আয়, আয়, দিয়ে গুদে, দিয়ে গুদে, ও, দিয়ে না। বুঝছা, বুঝছা না গো। ও দেখো, বুঝছা বেগম, কিতা কররায়, ভালা আছো নি? তুমারে রে গো দেখি না। বাক্কা দিনে দেখলাম, কিতা করো না, পানি দিরায় না নি? এরে হুনো, বুঝছা বেগম, কতদিন ধরি তুমার ঘরে ঘরে আটতাম, একদিন তো I love you খান কইলায় না। I love you না, I love you. ওই, ওই দেখো, এর লাগি তো নাটাইয়ে কয়। তুমার রাশি এত সুন্দর, তুমার প্রেমর মাঝে বুলে বুঝিয়া হে হাবুডুবু খাইলো নাটাইয়ে। বুঝছো? এরে হুনো, তুমারে এক কথা কই। ওই যে নাটাই, ইগু দেখছো নি বেটিন্তর লাখান মাতে? ইগুর লগ ধইরো না, ইগুরে পাত্তা দিও না, বুঝছো নি? আমি আমার যে মাঝে, ওই দেখো, তুমারে কিতা আনছিলাম, ওই দেখো, চুন গেরাম, চুন গেরাম আনছিলাম তুমার লাগি, ধরো তো। রাখো, রাখো, তো রাখো, ধরো। খাইবায় না গো, খাইবায় না, রাখিলাও, ধরো, খাইবায় না, আমার কথা মনে অইবো না, চুন গেরাম আছে, ধরো। তো, ওই, তো ইয়ে যদি, তে কইতাম আছলাম, নাটাই যদি গুয়ায়, ইগু দেখছো নি বেটিন্তর লাখান মাতে, ইগুরে কান্দার জাগা উগা দিও না, বুঝছো নি, বেশি মাততে উঠছো না। আর মাঝে মাঝে দেখমু নে, দেখা করমু নে। তুমি ওলা মাঝে মাঝে দেখা করলে তো, ইতা ইতা দিলে তো আমারও ভালা লাগবো। তে, বুসরা বেগম, স্কুলো, স্কুলো, কলেজ, উলেজ ইতা যাও নি? আমি আবার স্কুলো পড়তাম কিতা? আমার কিতা স্কুলো পড়ার বয়স রইছে নি? দেখরায় না নি, আমি এখন কলেজো পড়ি। দেখতে কিলান লাগে আমারে? কলেজো পড়ো নি, তে তো ঠিক আছে, রাস্তায় ঘাটে পাইমু নে, রাস্তায় ঘাটে পাইমু। এই! ওই দেখো। এই তোর মতো। তুই আইছস নি বে? বুড়া, বুড়া। খবিস, খবিস, কন্যা, কন্যা, তুই আমার বুসরা, আমার কলিজাত আত দিলে কেনে? বুসরা, আল্লাহ বুসরা। মাবুদ, বুঝবে, কথা বুঝবে। ইয়া যে নাটাই এগুর কথা, ও মাতছিলাম না, এগুর কথা, এগু আরো বেটি রে বা শুন। তোরে আমি কইছি না রে, আমি বুসরা রে, তোরে আমি কইয়া দিছি, আমার বুসরা। তুই বুসরার লগে দেখা করাত আইছস কেনে? তুই বুসরা বেগম রে ভালোবাসস, কইছি। তুই বুড়া, তুই বুড়া, আর বুড়া, তুই ওগুর লগে কি, এ বুসরা তোর লগে কিতা মাতছে গো? এ, তোরে কিতা কইছে গো? যাও, যাও গো বুসরা। আল্লাহ মাবুদ, তুই কথাখান বুঝস না রে বা, নাটাই তোর এর লাগি আমার ভালা লাগে না। তুই আমার বন্ধু নায় নি? আমি জিকাইয়া কিতা কইছি, তোর কথা মাত, বুঝ বুঝছইন? তোর লগে কইছি বে। আচ্ছা, কইছস নি বন্ধু? ওই, আমি জানি তুই আমার বন্ধু, তুই আমার বন্ধু, উম্মা বন্ধু, উম্মা বন্ধু। ওই, ওই, এই বাচ্চা, তোরা তো ওকে কে দিছে? চান্দা ফুন্দা কে দিছে তোরা তো? এগু ওগু তুই ফালাইস, এগু কিছু দিলে খাইস না তুই, ওরে আমি তোর লাগি, তুই টেঙ্গা ভালা পাস না নি, আমি তোর লাগি বেল বই আনছি, না বুঝছ, ওগু খাইলাইস তুই, নাকি রে, ওগু খাইলাইস তুই, হে? আর, এ বাচ্চা, তুই কলেজে যাস কেন? দেখা করবো না, আমার তো ফোন নাই, তুই যে ফোন দিতে। ওই, আর দেখা করবো না, দিও কে? দেখা করবো না। তুই কে, তুই কে, তুই কে, বুড়া গো, বুড়া। ও, না, বন্ধু, ঠিক আছে, বন্ধু। বুঝছস নি? তোমার বন্ধু আইবো, অসুবিধা নাই, বুঝছো, বুঝছস নি? ওই, যাই কি বুঝছো? আমি খবর আনতে লইয়া আইমু নে বে। এই তো মুখে লাগাই নাই রাখছস কেনে? তোরে আমি কত বললাম, এই জানোস নি, কন্যাস, কন্যাস। আমি খবর আনতে লইয়া কইমু নে, কইয়া আয়, কইয়া আয়। তো কইস বন্ধু তুই। আচ্ছা, না, আচ্ছা। তোমারে একলা দিতাম না, একলা দিতাম না, আমি লগে আইমু রে বাবা। তুমি তুই আমার বন্ধু না নি বে, একলগে চলি না, যাই। তুমি একলা আমার বাসা যাইতে। কিতা ইবা ইটা ইটি করো? কিতা করো, ভালা আছো নি? বেল বইয়া খাইরাম, তুমরার গাছর ওবায় পাইরা লই আইলাম। বুঝছো নি? বাক্কা মজা লাগে। লাগে আনলায় না। না, তো তুমার গাছ তো আছে, একটা দিন তো আর পাইরা দুইটা খাওয়াই যায় না। গেছে কালকে কলেজো গেলে না, মানে, আমি সালো গেলাম, গিয়া একলা একলা বইয়া বইয়া ক্লাস কইরা আইলাম। তুমার কুনু পাত্তাও নাই। একলা একলা ক্লাস করতা কিতার লাগি? আর কেউ আইছইন না নি কিতা? স্যার তারা আইছইন না নি? আইছে, সকলউ আইছে মোটামুটি, বুঝছো নি? ক্লাসও অইছে। বাট যে তুমি ছাড়া আমি তো একলা, ইখান তো বুঝো না নি, ভালা লাগে না। এরে, তুমি আমারে ওলা ভালা পাও নি? তুমার কিতা অবিশ্বাস অয় না কিতা? আচ্ছা, এক কাহিনী শুনো, আমরার গ্রামর আর কি ফাটা আর নাটা। তারা আমারে যে ভালা পাইন, এগে আর কি বুড়া বেটাইন্তর লাখান মাতে, আর এগে ওলা আর কি গে গে করি মাতে। গে গে করি? তারা আমারে যে ভালা আমি চিনছি, ও যে ফাটা আর নাটাই, বুঝছি, ও এগে গারো বেঙ্গল লাখান মাতে, আর এগে হাফ লেডিস, বুঝছি আমি। তারা আমারে যে ভালা পায়। অয়, অয়, দেখিও, বাবা, ইখানে মুড়ে মুড়ে পড়ি যাও নি। তারা লই আমি যে মুড়িও খাই না। মজা কররায় তো ভালা কথা, দেখিও পড়ি যাও নি প্রেমো। না, পড়তাম না, এসব আমারে, পড়তাম কিতার লাগি? আমারে ছেকা দিয়া বেগাও নাই দিবে। তারারে ভালা লাগে না আমার, তুমারে আমার যে ভালা লাগে। আচ্ছা, যখন ভালা লাগে না, আও, ভাই, গিয়া চক্কর কর দিয়াই, হুনো। আচ্ছা, তো আমরা বাড়িতে খাইয়া। চলো। এ বন্ধু, তে ওখানে গান গাইলাইছে নবে। গাইলা বে, তুই তো গাছ নানি গান তো গান। ওই আমি গাইলা, গাই। গাইলা গান। উস্তাদ আলী এর গান। উস্তাদ আলী গাইলা। ওই। ওই আমরা দিয়ে তোর কথা কই। তোমার লাগি কান্দি আমি দিবানিশি রে। ও বুঝছো, বললে না গো, এই। তুমি আমার। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ইটা কিতা শুরু করছো? কিতা? আজান খান থামান। আমরা কিতা করলাম আজানর সময়? আজানর সময় গান গাইতে পারে না। ও না, ও জানে না বে, মুয়াজ্জিনে। মুয়াজ্জিনে দিবে, মুয়াজ্জিনর সুর আমরা দিমু, আমরারটা। ওই, ও বুঝছো, এই, বুঝছো। এই, বন্ধ কর। আজান পড়ছে, আও নমাজো আও, ইটা পারে না রে ভাই, আইন দে। তোমরারে বুঝাইবার কিলা বুঝাইতাম? যাইমু না রে বা, যাইমু না, বয়স হচ্ছে বে, উঠিয়ে গুরু রইছি। আজান খান তোমার বয়স, বয়স হচ্ছে না তোর রে বো? ও বুড়া হইছে, গুরু তোরা বয়স হইছে, গুরু তো আমি 1.5 বছরের তুই সব বুড়ার বুড়া, কন্যাস, কন্যাস, এই, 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 এ তার বয়স হয়ে গেছে, বুড়া বা। ও ভাই, যা তারে লইয়া যাও। আমার কথা হুনো, আমার কথা খানতা হুনো। তোমরা দুইওগুরু নমাজ ফরজ হই গেছে, বুঝছো নি? অখন আমি আবার যাবো, তারে লইয়া যাও, এ আবার বুড়া। দাঁড়া তুই, তোরও বয়স হইছে, অখন নমাজ খানতা তোর আল্লাহর বায় চাইয়া নমাজ খানতা পড়, আনাইলে আজান খানতা মান, মানষরে নমাজটা পড়তে দাও। মাই তাই কি মুসল্লি? তুমি তোমার যাও। তোমার লাগি কান্দি আমি দিবানিশি রে। এ, গান গাইস না রে বা, গান গাইস না রে। তুই কই বেটা? মসজিদে বিচার যাইব কি বেটি বুঝছ না রে? বিচার না দে, বিচার দিলে কি তুই তো আমরা বয়স হইছে না, যাও তো। তুই এগুলো চিনস নি, তুই জীবনরে চিনস নি। এ মসজিদের কিতাবে কমিটির কিতা লাগাইছো, ফেস লাগাইছো, আইও যাই। আসামি বে। ওই, ওই, যাই। এ, আমি না তার লগে আরো বাদ ব্যবহার করছি। জীবন নামে আইও যাই। যাই, ও, এ বন্ধু, তুই কিন্তু লগে থাকিস, তুই কিন্তু আমি তোর বন্ধু নাই। তুই কিন্তু আমারে বলাই না, আমার টাকা দিও, আমার টাকা দিও, আমার টাকা দিও। বুড়া, বুড়া, তোর কি বাচ্চা, তোর বাচ্চা, তোর বাচ্চা। এ বন্ধু, ওদের যত মজা বে কেন? আরে, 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 আরে। এ মজা তখন নানি বেটা ফিরি, ফিরি দিয়ে করি দিতে, যে মজার কামার কারণ না কেন? ওলা মজা না, মজা বেশি খাইলা বেটা। আচ্ছা, উঠ, তোর কাছে বিড়ি আছে নি, বিড়ি? শয়তান, ও শয়তান, বাচ্চা খাবি রে, বাচ্চা খাবি, কন্যা চোর কন্যা। আমি বিড়ি খাই না, তুই আমারে বান খানি খাইছস। বুড়া, বুড়া। বিড়ি, বিড়ি এটা খাইতে পারলাম। ওই আমার বেটি জীবন কাল গেছে কি রে বন্ধু? ও যাইতো, বুঝছস নি? তোমার যাইতো। না রে, তুই কিচ্ছু দিস না, অখন কইলে তো সমস্যা নাই রে বন্ধু। না, না, আমি কুন্তা দিতে উঠি না রে বা, আমি ইটা পাইতাম কই দিতাম। আমারে অবিরবার দিলে না, তুইও পারলে না। তুই আজকে কালকে বের করছিস না নি? ওই, আসলাম তো। রে বন্ধু, তুই জানোস না নি রে বন্ধু, আমি তাইর লাগি কত যা করছি রে বন্ধু। কালকেও রে বন্ধু, আমি উঠতে নাই রে বন্ধু, বেল বই মারছি রে বন্ধু। এ জানতাম না কেনে রে, আমি কিচ্ছু জানি না, আমি সবতা জানি। তুই মনে করস নি, ফাটা মিয়ায় তোর খবর লয় না। এর বাদেও তো এ লেখো যে এ অক্ষর, ইটা তো তাইর নামর অক্ষর লেখো। ও বন্ধু, ইয়া মানে বুঝছো? ওই তুই কি বুঝছস রে? তুই তো কইলে কন্যাসর কন্যাস, ও তো বুড়ার বুড়া, তুই কইলে স্কুলে গেছত না। ইতা কিতা কিছু কিছু জানি, এতে বুঝছে, এখন তুই কিতা করছো? ও উপরে কিতা তার সাইজ করে লিতে নি? ও উপরে সাইজ করা লাগবো, এখন বুদ্ধি বার কর, কিলা সাইজ করতাম এটা বন্ধু। একটা বুদ্ধি আছে, আমার কাছে আছে একটা বুদ্ধি, ও বুয়া যে সময় ও চশমা টশমা লাগাইয়া যায়, গাছের উপরে উঠে বুয়ার উপরে মুতি দিমু। ওই বলে বন্ধু। তে যদি তুই কর, তোর কাল হই যায়। না রে বন্ধু, গাছের উপরে উঠতাম না রে বন্ধু। আমার কাল গেছে যে চলাচলের যে বেদনা করে রাখছে রে বন্ধু। হুন, কাল গেলে যাইব বন্ধুর লাগি জান দিলাই মাই। আইয়ো, যাইতাম কি? না বন্ধু, তে আমি কিন্তু, আমি গাছের তলে থাকবো, বুঝছত নি? ওকে। আমি উঠতাম না। আচ্ছা, আচ্ছা, ঠিক আছে, আইয়ো, আমি আইয়ো। একটা গান গাইছি বন্ধু। ও লো ছক্কা। কানা। ছক্কা। দাম তো দেখো তাই অটোমেটিক দাঁড়ানো উচিত। ছক্কা। আরো রান। ইয়ো! উঠছে। তুললাম ছক্কা। ছক্কা, ছক্কা। আরো রান। দুই ছক্কা। আরো রান। তিন ছক্কা। এই, এ নাটাই, ওই যে, ও ফুয়া খেলার, ওই যে নে, তোর বুসারে লইয়া গেছিল, ও ফুয়া খেলার, ও ফুয়ারে একটা বুদ্ধি করিয়া দৌড়াইলা, স্কুল নাচাইলা। ওই, ওই, মাতিস না বন্ধু, ও ফুয়ারে কিলা নাচাইতে অয় জানোস নি? কিলা? ওই আমি তোরে কইতে। ওই, ওই, মার আমরা, ওই, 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 ওই। সুন্দর খেলা অইবো, ওই। আয়, আয়। তাইন তাইন এক খেলা খেলবা, আমরা আরেক খেলা আচ্ছা, আচ্ছা। কিতা করছ? নসিরর স্পট ডেড হই গেছে। ওই রে, স্পট ডেড নাই, অ্যাক্সিডেন্ট হই গেছে, অ্যাক্সিডেন্ট। জাগাত মরি ওই গেছে। জাগাত মরি গেছে, ওই আয় রে, জাগাত। আয় রে বন্ধু। চল বন্ধু, চল, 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 চল। এই, উবা, উবা, তাই দৌড়ে কেন, তাই দৌড়ে কেন? এই, তোমরা কিতা হইছে? তোমরা দিওগে দৌড়ো কেনে বে, আমরা করে দি। তোমরা কিতা হইছে বে? এই, তোমরা না কইলা নসির ভাই অ্যাক্সিডেন্ট করছইন। ও দৌড়ে আইরাম, তোমরা করে করে। কোন বেলা কইলাম? আমরা কইলাম, ও নসির ভাইর মুরগি একটা রাস্তার মাঝে স্পট ডেড হই গেছে, অ্যাক্সিডেন্ট কইরা, নাই নি রে? ওই, নসির ভাইর মুরগি একটা অ্যাক্সিডেন্ট করিয়াও, কি জাত গাড়ি এখানো চলে বলি অ্যাক্সিডেন্ট হইয়া, বরবার হইয়া ব্যাটারি শেষ, কই যাইতে পারি গেছে। ওই, ওই, ওই। দেখছত নি? আমরা ওখানে লাগি কইছি। তোমরা করে দি দৌড়ো কেনে? তোর উঙ্গা বে বাটকুম বাড়ির। দেখছত নি বে? কত মজার খেলাটা পারি আইলাম, ও বেপার হলো মাত হুইন্নারি। কইলো মরি গেছে। আর অখন কয় মুরুগ বুলে মরছে, দেখছত নি? এই, ই দুইওগু ফাটা উতাইল, দুইওগু বেবার। আয়, আয়, আয়। বুঝাইলি, বুঝাইলি, বুঝছো? ওই যে বন্ধু। এ উপর থেকে কি গেছে কি, গেছে কি? এই, মনে হয় তোর বুঝারে জানিছিল। ও তো এর লাগি তো এই শাস্তি দিলাম, তুমি বুঝো না নি এটা? আমি তোর বন্ধু নাই নি। ও তো তুই তো আমার মায়ার বন্ধু। ওই, বুঝাইলি, তুই বুঝাইলি, যা, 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 যাইও, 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 যাইও। ওই যে বুঝাইলি, নিয়ে গেছে। আচ্ছা, মাতিস না, মাতিস না, আইও। বুঝলাম না, এই গাছের উপরে একটা যে মুতা, মুতা থাকে আরো বড় খান হয়ে গেছে। ওই যে আর মাতিস না, আইও। ওই যে চল বন্ধু। এ বন্ধু, আমার নাইলে জানোস নি একটা গান মনে হইছে, গান কইতাম নি? কইলা। তুইও গান একটা কইতে পারস না, আমি কই দে। আমার মতো এত সুখী। উবা, উবা, উবা বে, উবা বে, উবা বে, উবা। কিতা হইলো, ওগুলটা তাড়াতাড়ি আইছিস কেনে? তুই সুখী হইলে কিলাখান? তুই নু যে জাগা খাইলে দিন তোর ফর্মিকারে লইয়া গেল নু। আর ফুয়ায়? ওরে, আমি ই যুগে কইছি না। তুই এর লাগি তো স্কুলো গেছস না, কন্যাস, কন্যাস, খবিশ, খবিশ, বুড়া, বুড়া। দেখো, কিতা কও? সুখ মানে দুখ, বুঝছস না নি তুই? ওই সুখ মানে দুখ, ওটা তুই আমারে বুঝাইলে। সুখ মানে অইলো গিয়া দুখ, দুখ মানে সুখ, সুখ মানে দুখ, দুখ মানে সুখ। আমি পড়ছি রে বন্ধু, আমি পড়ছি। আচ্ছা, অনে হুন, এই, হুন, কাইলকে তো শুক্রবার নায় নি? কাইল যাইমু গি রে দেখো মসজিদো। নমাজো যাইমু গি না কাইলকু? শুক্রবার তো কাইলকু। কাইলকে যাইতাম নি? আইয়া যাইমু গি না দেখো। আমার তো জানি মানে না, যাইমু গি না। যাইমু গি না যা। লাগে ওগুলো ইসলাম নাই নি। তাই না দিতাম না, ইগু কন্যাস। দিস না, দিস না, ইগুরা দিস না, কাইলকু নায় শুক্রবার। ওই। দেখো যাইমু গি না মসজিদো, নমাজো যাইমু গি না। সালাম আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। ভাইসাব, ভালা আছইন নি আপনে? ওই ভালা আছি, এই। ও ভাই, চাও, চাও। কিতা বা কও, কিতা রে বা, উন্ডা কও না কেনে? কিতা তুমরারে কইতাম রে ভাই, আইন কছাইন। তুমরারে ও পর্যন্ত মনে হয় 40 দিন বুঝাইলাম। এই, আমার কথাটা হুনো, তুমরা একটা দিন আমার কথাটা রাখো। বয়স রে ভাই, আর না, বয়স যার, বুঝছো নি? 2 দিন বাদেও তুমরা আমার বয়সী অইবায়, বুড়ো অইবায়। ই দুনিয়াত নিয়ম অইলো গিয়া কেউ থাকতো না দুনিয়াত, এক বাদে এক যাওয়াউ লাগবো। কিন্তু আল্লায় দুনিয়াত পাঠাইয়াউ কইছলা, আমরা আসলে আল্লার লগে ওয়াদা করি আইছলাম, বুঝছো নি? পাঁচ ওয়াক্ত নামাজ পড়মু, ফরজ কাম আদায় করমু, কিন্তু তুমরার যে অবস্থা, তুমরা আজান মানো না, চিল্লানি আর এই যে ইয়ে কররায়, ইতায় দিন যাইতো নায় রে। এই নামাজটা পড়ো বে, আমার কথাটা রাখো। আমরা তো গে মাতছি না নি বন্ধু, কালকে আমরা যাইমু নামাজো। ওই, অনে মাতছি বা, আমরা কাইলকু শুক্রবার যাইমু নামাজো। কাইলকু শুক্রবার তো যাইমু, শিন্নি দিব বে। শিন্নি দিব, ওই, শিন্নি দিব। কালকে যাইমু, ওই যাইমু, আমরা শুক্রবার নামাজ যাইমু। বুঝছি, বুঝছি, তুমরা শিন্নি খাওয়াত যাইতায়। এই, হুনো, শুক্রবারে শিন্নি দেয় না নি? এর লাগি তুমরা যাইতায়। একটা কথা বুঝো, শিন্নি হুনিয়া যাইরায়, তুমরা শিন্নি খাইতায়, নায় নি? কিন্তু ই জিনিস তো বুঝরায় না, যেটা চউখ দি দেখরায়, অগু পাইবার লাগি তুমরা বেহুশ অইছো। কিন্তু যেটা চউখে দেখরায় না, ইগুর চিন্তা তুমরা কররায় না, তুমরা খালি দুনিয়ার চিন্তা কররায়, দুনিয়ার যেটা দেখরায়, অটাউ চিন্তা কররায়। বুঝছো নি? খানি সম্পদ এই সেই জন্য যদি তুমরারে কেউ কইতো বলে টেকা 500 করি দিমু, জুম্মা যাইবার লাগি ঠিকও তুমরা গেলায় না। কিন্তু এই যে আখেরাত, আখেরাতর চিন্তা তুমরার মাঝে এখনো হামাইছে না। ইয়া, তুমরা কুন দিন রে বা এই চিন্তাটা তুমরার মাথাত হামাইবো, বুঝছো নি? তুমরারে কত বুঝাইমু, তুমরা আজানও মানো না, গান বাজনা কররায়, ইটা ঠিক না। গান বাজনা করতায় ঠিক আছে, আজান মানো, আজান মানিয়া গান বাজনা করো, নমাজো যাও। ওই বা যাইমু তো, আমরা না করছি না তো, কাইলকু শুক্রবার দিয়েগু যাইমু। কাইল যাইমু না আমরা দিয়েগু, দোকা মনে করলে আমরা শিন্নি খাইতাম নায়। ও খালি ফরজ নামাজ পড়িয়া দিয়েগু আইমু। শিন্নি খাইতাম না আমরা, ভাইসাব, শিন্নি খাইতাম না। আমরা ফরজ নামাজ পড়িয়া তো যাইমু। আইমু নে। ওই যাইবায় তুমরা, নায় নি? একটা কথা আছে না নি, যার হাতো অইছে না, তার হাতাশিত অইতো নায়। এরপরেও বুঝাইতাম আমরার কর্তব্য অইবো তারারে। আচ্ছা রে ভাইয়াইন, তে আর যাইগি। তুমরা আল্লার বায় চাইয়া যদি মনে কয় তুমরার একটুকটা বিবেক খাটাইয়া চিন্তা করিয়া নমাজ খান্তা পড়ি। ওকে, আল্লাহ হাফিজ। যাইমু বা, কাইলকু যাইমু, সকাল যাইমু। সালাম দে, সালাম দে রে ভাইসাব। সালাম আলাইকুম, সালাম আলাইকুম। এ বন্ধু, ও যে কইলা ভাইসাবে, 500 টেকা দিলে যাইমু গি নমাজো। ইখান তো আসলে রে বাবা, তুই যে লুবি রে বাবা। দূর, আমি যাইতাম না 500 টেকা দিলে, তুই যাইবে গি 500 টেকা দিলে? তুই টেকার গেছে বিকিছি তুই টেকার গেছে, তুই টেকা চিনস, মাতিস না, আইয়া যাই গি দে। না, তুই এক কাম কর, তুই বালা চিনস না। তোর পকেটো যে 10 টেকা দেখছি, অখন দিলে আমারে। ওর 10 টেকা নাই রে, মানে নাই। তুই টেকা চিনস না, অখন দিলে, অখন দিলে আমারে, বা। তুই এখানে যাইতাম, তোরে লইয়া না, তোরও 10 টেকা দে আগে, বাবা। না, না, কোনানো যাইতাম জানোস নি? ওকে নে, ইয়র গাছর গুয়া দে, তুই গুয়া গুনা জানিস না। এ গুয়া, আরো, ওই আমার বাড়ির কাছে যে লেচু আছে নাই নি? ইগুন খাইমু, ইগুন খাইমু, চলো, ওরা তো সময়। ওই, আই, আই। বুঝছো গো, তার লম্বা মাথার কেশ। এ, উবা বে, উবা বে, দূর হ, আজান মান বে, আজান করতে দেখোস না। তো এই যে আজান কি ওর আজান করছে? ওনে যে না, ইয়ো যে বে, ও জোরের আজান যে ওর উনস নানি। ফাটার ফাটা, কন্যাসর কন্যাস, খবিসর খবিস। অখন জোরে আজান পড়েন নি, বুড়ার বুড়া। মাগরিবর আজান পড়েন তো বুড়ার বুড়া। দূর হ, এর লাগি রে বা, না, তাই তোরে ভালা লাগে না রে বা, খালি তুই তর্ক করস। অনকু জোরর আজান বে। তুই আমরা জানোস তুই অখন ফাটার ফাটা, বুড়ার বুড়া, কন্যাসর কন্যাস, খবিসর খবিস। অখন মাগরিবর আজান পড়েন দে। অনকু মাগরিবর আজান পড়ে, রাইতো নি, দেখছত নি, রাইতো নি। তুই দেখছত নি, রাইতো না, অখন দিনো পড়ে মাগরিবর আজান। আমি যদি কইলাম মাগরিবর আজান, তে তুই খালি তর্ক করস কেনে, বুড়ার বুড়া, শয়তানর শয়তান, ফাটা কাফির, ফাটা কাফির। আজান লইয়া যে তর্ক করস, যে কদিন নামাজো যাস নি তুই? তুই কদিন কইতে পারবে নি রে, না, তাই তুই নামাজো গেছস, তুই তো ও কি নিয়ে অইলে খালি আমার চাইয়া কস আমারে তোরে মসজিদো যাইতে তোরে লইয়া যাইতাম, তোর লগে যাইতাম। তুই কইতে পারস নি কুন সময় কুন আজান অয়? আমি নামাজ পড়ি না, আমি আমার নামাজ পড়বো বয়স অইলে বুড়ার বুড়া। তুই যে বুড়া অইলে বুড়ার বুড়া, বাচ্চা কেমনে বাচ্চা কাবিল কন্যাস কন্যাস, তুই নামাজো যাস না কেনে? তুই জোয়ান রইছত আর আমি বুড়া অই গেছি। তুই তো খালি সুন্দর অইলে যাস। তুই কম বুড়া অইছত নি, তুই এত বুড়া অই গেছত, তুই যাস নি বে জীবনে নামাজো? বুড়ার বুড়া। তর্ক করিস না রে বা। জানোস নি? এই, বেটা অকল, কিতা অইছে রে? এই। ও বা জয়নাল ভাই, অনকু জোহরর আজান করে না নি রে, বউয়ে কয় মাগরিবর আজান বলে। যাও রে বেটা অকল, তুমরারে কিতা কইতাম? অখন মাগরিবর আজানর সময় না জোহরর আজানর সময়? অনকু জোহরর আজান করে না নি? ওই, ওই। অনকু কয় মাগরিবর আজান। অখন পড়ের আসরর আজান, আর তুমরা লাগাইছো জোহরর আজান আর মাগরিবর আজান লইয়া মাইর। এই, অখন জোহরর আজান না মাগরিবর আজান পড়ের? তুমরা নামাজো যাও নি একটা দিন? তুমরা কইতা পারতায়? অখন অইলো গি আসরর আজানর সময়, তুমরা মাগরিবর আজান আর জোহরর আজান লইয়া লাগাইছো নু মাইর রাস্তাঘাটে। তুমরা তো শিন্নি কুন দিন কুন সময় অখান তুমরা তুকানি থাকবে। বেবাট অকল কুম্বারি। বেবাটি স্যার, এখনো সময় আছে, নামাজ পড়ো। তোর দায় রে, তোর দায়। তাইন যেমন যে নামাজি, তাইন কি নামাজ পড়ে উঠাইলেন? আমরা তো মরবো, বয়স অইলে মরবো নি বন্ধু। তো পড়বে যে অনে যে তুই যে কইলে ও যে মাগরিবর আজান যে কইলে বেটা কইয়া গেল আসরর আজান। তুই আমি কইতে আসলাম আসরর আজান, তুই আমারে বেড়া লাগাইছস। আমি তো মোটামুটি কান্দাত গেছি বে। তুই কান্দাত গেলে কিনা? আমি কান্দাত গেছি, আমি মাগরিবর আজান মাত্র 1 ঘন্টা। জোহরর আজান আর আসরর আজান কান্দাত নাই নি বে। ও কান্দাত, আইও মাতিস না, তর্ক করিস না রে বা, আইও কান্না না, আর মাইয়া গেছে। হ্যালো। জি, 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 ভাই, আছি, আছি, ভালা আছি, ভালা আছি। ওকে। জি, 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 মেম্বারি তো মানুষে তো, পাবলিকে তো আমারে খুব চাতা, খালি আইতাম আমি। জনগণে শান্তি পাইলে তো আওয়া লাগে, মানুষর সেবা দিতে অইলে তো আমি আইবো। এই তো নমিনেশন দিমু, দোয়া করইন যান। জি, জি। ও ফুকপাড়ার মুরব্বি অকলেও কইরা, খাড়ইতাম আমি। কিতা করবো তে আর? জি, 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 জি। ওই ভাই, ওই, ওই। ও, কিতা রে? হাবিব নি রে? জি, ভাই, মাতিলাও গা। ওই, মাতরা, মাতরা। জি, নমিনেশন দিমু, আপনারা চিন্তা করইন না যান, আপনে যখন কইরা, নমিনেশন দিলাইমু। ওই, ও আরকজন মানুষ আইছে, ও তো মানুষ একজনর পর একজন আইরা আর কি, আমি মেম্বারিত খাড়ইতাম, নমিনেশন দিতাম। ওই দিলাইমু আপনারা যখন কইরা অকলে। তে আর রাখি ভাই, পরে মাতমু নে। জি আচ্ছা, ওকে, আসসালামু আলাইকুম। ও, হাবিব, কিতা রে ভাই? জি ভাইসাব, ও মাত হুনলাম, তে আমরাও চাই ভাইসাব। ওই দোয়া করি, তোমরা অকলে দোয়া করি, ওই তোমরা। আপনি ছাড়া তো আমরা গ্রামর এটা সত্তা বলতে আপনারা লাগা মানুষ না, তাহলে তো গ্রামর অবস্থাটা, মনে করেন গ্রামর সৌন্দর্য অইলো গি আপনারা। দোয়া করি আরে ভাই, মানুষর সেবাওয়ালা দিয়া যদি মরি যাই, তে আর কুনু দুঃখ নাই রে ভাই। মানুষর সেবা দিতে পারলেই আমি মনে করি আমি আমার, জি ভাই। আমি সান্ত্বনা পাইলাম আর কি। আর যত অখন বাজার হাটে মাতুন না, আপনার লাগিও সবে চিনি। ও, কোথায় রে ভাই? তো ভাইসাব, ও যে ফাটা চাচা আর নাটাই ভাই, দুজনে গ্রামো যে একটা তাল কররা। হ্যাঁ, হ্যাঁ। সেদিনকু দেখলাম ও জয়নাল ভাই ওলা মাইরেটা ভাঙ্গে আইছইন। তারা নমাজও তো 12 মাসে একদিন নেয়, যেদিন শিন্নি, ওদিন তো তারা নমাজো গিয়া বাদে মাইর লাগায় আর অশৃঙ্খল করে। ও নমাজ লিয়া দুজনে মাইর রাস্তা। এরা যে মাইর বাদে জয়নাল ভাই দিছইন ভাঙ্গাইয়া। এরপরে ও সময় তো রাইত আগোটার যা লেচু আছিল, সব লেচু লইয়া আইছে তারা চুরি করি। সব তো নমাজো গেছে, তারা লেচু লইয়া আইছে। কিতা কস বে হাবিব? ফাটারে তো আমি বউত বুঝাইছি। ও নাটাইরেও বুঝাইছি। ইতা তো একবারে নষ্ট অই গেছে। তো তারা শিন্নি অইলে নমাজো যাইবা না, নমাজো তো বাইন্ধা নিতে পারতো না তারারে। মানে তো তারা এই টাইমে চুরি, তারা শহরের রাইত আজানোর সময় তারা লেচু চুরি করেছে। লেচু চুরি করছে, এবার আজানোর তো গান গায়। তো ভাইসাব, ইটা একটা ব্যবস্থা করুক, আপনে দেখো কিতা করতা। বুঝছেন? ওই, ফাটারে তো আমি বুঝাইলাম রে ভাই, কত বুঝানি বুঝাইছি। জি। নাটাইরেও বুঝাইছি, জি। ইতা তো বুঝরা না। ও যে আমার আক্ষেপ লাগে, এর যে শবে বরাতর রাইত আজানোর টাইমে লেচু পারিয়া আনলে আর জি, জি। ইতার বিরুদ্ধে একটা ব্যবস্থা, দেখি আমি সুজিবুর লগে মাতরাম। জি। মাতিয়া ইতারে একটা শাসন করতে অইবো। জি। না করলে ইতা তো গাঁও পুয়াই নষ্ট করি দিবা। জি, জি। বয়স অইছে, নমাজো যাইতা অখন, নমাজো তারা শিন্নিত বুঝি যায়, নমাজো যায় না। জি। শিন্নি অইলেও নমাজো। জি। আবার হ্যাঁ? মাইরও লাগায় না। ইতা যে নষ্ট অইছে, ইতা দুইওগু বেবাট। এমন বেবাট অইছইন, ইতার লাখান বেবাট আর কি এলাকাতো নাই। জি। আচ্ছা, আমি একটা সুজিবুর লগে মাতি, আমি একটা ব্যবস্থা দিলাম। জি, আচ্ছা। আচ্ছা, আচ্ছা, হাবিব। সালাম আলাইকুম। যাইতে তুমি বেউটি। এই, না বে, অখনো জোগাড় নাই পড়ার। আমি নাইনি মোবাইল একটা আনছি একখান থাকি। তুই মোবাইল, কি জাত মোবাইল বে? Touch mobile. দেখি যান, দেখি কি জাত, কুনানো পাইছো? তুই কেনে কইস না কিন্তু। না বে, তুই বন্ধু নায় না, আমার বন্ধু নায় নি। তুই মাতিস না। ওই দেখ, যে সুন্দর টাচ মোবাইল। ইনো যে সুন্দর ফিসকার আছে, ফিসকার। ওগুর মাঝে ফিসকার আছে। ওই রে, বুঝার লাগান তো তোরই না আছে। ও ভাই, আমার না ভাইয়া দেখ মনে দিও, বাদে দিব মনে। ও বাদে মনে, আগে দেখে দে ফিসকার। কুনানো বইতো না, অন্য, অন্য, অন্য বইতো। অন্য বইতো মনে। বইতো না, ইনো পানিত পড়ি যাব, মোবাইল পানিত পড়ি যাব, এই। ওই মোবাইল। দেখি যাই ফিসকার দেখাম। দেখতে নেই। ও দেখবি, ওগু বুঝার লাগান না নি। ওই বুঝার লাগান নেই। ইটা মোবাইল কিলা আনছত বে, কিলা আনলে ইটা? তোরে কইতাম নি। ওই অকল চুরি করি আনছত। দূর, ও বেটা কাবির, ও বেটা কাবির। দিরে, তুই লুকাইস না, কইলা তুই আমার বন্ধু, একলগে চল না দিয়ে, কইলা। তে তুই কো আগে, কইলে কইতে নাই। দূরে না বে, কইতাম না। তে হুন বন্ধু, ও যে নানি, ও বাড়ি যে নানি, আমি বিয়া পারাইনি। তারা বাড়ি মুখে যে যাইতাম নানি, আমি আটি আটি নানি। ও যে তুই যে সময় আমারে তোর লগে মাইর করি আইছলাম, ও সময় আমার ভাগ্য ঘুরি গেছে। বাদে দেখি তারা জানালা মুখে যে মোবাইল একটা চার্জও লাগাইল। বাদে আমি ওগু আগলো চা তারা লইয়া আইছে, কেউ কইতে পারে না। কইস না, কেডা কইস না, দিও গে, ইয়া কর মনে, ওটা মাঝে নানি, ওটা ফিসকার দেখ মনে দিও গে, দেখ মনে দিও গে, ওই আরে। তে কাম নাই, নমাজ মসজিদে আমি ইবার কাম নাই দিও গে। বল, ওটা দেখি দে নে, ওটা ফিসকার দেখি দে। তুই বেটা চিনি খাইয়া যাইমু কিনে? চিনি সময় নানি দিও গে, গেলাম গাড়া মাইছি। হে বন্ধু, বালা বুদ্ধি দিছস বন্ধু। খুব সুন্দর অইব। তে ইনো অজু পড়ার ইনো যদি আমরা বইয়া দেখি, আখতা যে সাহেব বউ, বুঝছত নি? তে আমরা দেখু যাইমু কিনা মসজিদর পিছে। আর অনো বইয়া দেখমু ইউটিউবর ফুরিন্তরে। আর মনে করমু এসাবে খালি "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ" কইবা। দিও গো তো দিয়া লাঙ্গার হইতা হই যামু। বুঝছত নি? বাদে কল আমরা সিন্নি খাইয়া, সাবু সিন্নি দিব, বুঝছত নি? সাবু সিন্নি খাইয়া যাইমু কি দেখু। এই হুন, তে মসজিদর পিছে যাইমু কি নানি দিয়েগু? আর যাইবার সময় নানি এক বুদ্ধি আছে। আমরা দিয়েগু তো জুতা নাই দেখছত নানি। সকালে মাই গেছে মসজিদর ভিতরে, আমরা দিয়েগু অন্তরে নানি বাইশিয়া নয়া জুতা দুই জোড়া নিমগি। ওই রে বন্ধু, বালা বুদ্ধি কইছস, আমার বাবা দি ফির হামাই গেছিল এদিন। অত জুতা নাই করিবে। ওই রে, তে আগুরা কথা আমার। সুন্দর জুতা যেখান ওখান আমি নিমু। তুই সুন্দর নিবে কিনা আর আমারে দিলাইবে নি এখান এমনে। ও, ওই। চামড়ির জুতা দিলাইবে নি। তুই বন্ধু বুড়া হইলেও তোর বাক্কা আকল আছে, বুঝছত নি? তুই নিবে কিনা চামড়ির জুতা, আর আমারে নয় নি, সুন্দর চাইয়া নয় নি, এখান বুট দিলাইস, বুঝছস নি? বুটে আমারে কাটবো না নি, সুন্দর লাগবো না নি? হি? আর বুট পিনতে দেখছত নি, ও যে বুসার লগে যে উপায় বুট পিনতে যায়, দেখছত নি? তে আমিও যাইমু বুট পিনতে, তো বুসায় আমারে বালা পাইবো, হি? বুট আমারে দিলাইস বন্ধু, তোর আকল আছে বাক্কা। এই, কোন বেতে ইয়া কর মনে ও? তুই নিবে কিনে বুট আর আমি নিমু কিনে চামড়ির জুতা, বুঝছত নি? নিয়া, দিওগে দোকান বাইচ্চা নিয়া না নিয়া মসজিদো করে দি তো ইয়াই মাইয়া সিন্নি লইয়া, আর বাড়িত যাওয়ার সময় দিওগে জুতা লইয়া যাইমু। আর নাইলে এই। সিন্নি লাঙ্গারো খেয়ে দেখিলিব। আইয়া যাই গি দে। এই, এই, চামড়ির জুতা নাই। চামড়ির জুতা নিতে নে, মেলামাইন জুতাও নিবে নে। হুন। আল্লাহর বাজাইয়া দিওগু। মসজিদো না বাবা। দুই রাকাত নমাজ পড়ো, বুঝছো নি? ও, আর নমাজ পড়তাম বা, আমরা তো দিওগে মাতলাম না, নমাজ পড়তাম। আমরা ওযু পড়া যাইতে হইছে। আমার কথা হুনো, মাততে তো আমারে। আল্লাহর বাজাইয়া আমার কথা খান্তা হুনো, তোমরারে আমি কউলইয়া মনে হয় 100 দিন বুঝাই আছি। তোমরা জুতা নি, চামড়ির জুতা দরকার নি। ওই যে, ওই বা, আমরা দিওগু জুতা নাই বা। যেটা চাও ওটা দিমু, আমার বুট সময় নাই। লাগবো, ভাইসাব, বুট। বুট পাইবে, আগে অজু পড়ো, নমাজ পড়ো, নমাজ খান্তা পড়ো। আর বাদে তোমরা যেটা চাও, মসজিদ তো না বাড়িয়ে তোমরা দুই গুলো বইমু, বইয়া তোমরা যেটা চাও, আমি ওটা দিমু। আগে নমাজ খান্তা পড়ি, ওকে? ওই বুনানি। আইও, আইও, পড়িলাই, দিওগে পড়িলাই, দিও, পড়িলাই, দিন আমরা দিওগু। এই, এই, ওতে, ও। কিলা বড়ই বা, অজু কিলা বড়ই। ওরে, নরো, তুই নরো। ও, ও, ও। বাকি, বাকি। নাকো পানি দাও, তিনবার নাকো পানি দাও। তিনবার করে। ও, ও, ওলা, ওলা। ওলা তিনবার, তিনবার করে। তুই চিনস না, বেটা, বেটা। ওই সে মাতলে তুই ওযু কর। এ, ওযু মাততে পারে না, দোয়া করো, ওযু দোয়া করো। বিসমিল্লাহ, আলিল্লাহ, তুমি পড়ো, তুমি দোয়া। বিসমিল্লাহ, আলিল্লাহ। মুখ ধুই যা। সুন্দর করে। তিনবার ধুই যা। তিনবার, তিনবার। ধুইছি। ওই যাইও। আর ধোয়া লাগবে না। আর তো ধুই গেছি। আর ওই যে, ও লইয়া নানি, ও দরিয়া, ও আনিয়া নানি, ও খানুস। হইছে নি? হইছে, ধর। দেখো, কি আমার হইছে? ধর, ধর, কিনে। ইগো আমার না, ইগো। আচ্ছা, যাবা, যাবা, যাবা। ইগো তার পয়সা তো কি হইছে? কথা না, তোকে পয়সা দিতে হবে। পয়সা তো কি একটা দিলাই। লন্ডনি তো কি আমার? তোর পয়সা তো কি আমার? লন্ডনি তো কি? কি পয়সা হইতে পারে না? না, বাবা। উঠো, উঠো। আমার আসনা ভাই দিছো। ওকে। আল্লাহ, কত শান্তি, নামাজ। নামাজ পড়লে যে ভালা লাগে। আর ভাই, এই, দেবদাস নিয়ে গেট তো কি ছাড়া নামাজ পড়ছে? ও ভাই, যা। বাহ। দেখছো নি? হুনো, তোকে লাগতো না রে, নামাজ অইবো রে। তোকে লগি সুন্নত, বুঝছো নি? আর সব সুন্নত যদি পালন করো, তে নেকি, পালন না করলে গুনাহ নাই। তবে আমরা যা পারি সুন্নত পালন করতাম। তুমি এনে নিউবা করাইলা, এই দুগুরে পাইলা এখন। ও হুনো মেন্দি ভাই, আমি যে সময় অজু করাত গেছি, বুঝছো নি? আইছি উড়াতাড়া করি, ও রাস্তাত সময় খাইলিছিলাম, আছে আর একটু লাগিয়েছিলাম এক কামো। তো সময় অনো শেষ অই যায়, কইতে উড়াতাড়া করি দুটা করিলে করিয়া ফরজটা আদায় করিলে। সুন্নত পাইমু কি না, না, যাক, আলহামদুলিল্লাহ, সুন্নত পাইছি। অনো ঘাটো বইয়া তারা মাতের যে জুতা চুরি করতো, ইগুর দরকার চামড়ার জুতা আর ইগুর বুট জুতা, ইগুর জুতা চুরি করতো, বুঝছো নি? তো এক আলহামদুলিল্লাহ, আমি সুন্নত পাইছি, ফরজও পড়ছি। ও আমি দুইওগুরে বুঝাই লইয়া গেছি মসজিদো যে তোমরার যেতা লাগে আমি ওতা দিমু, তোরে বুট দিমু নে, তোরে চামড়ার জুতা দিমু নে, আর যেতা যেতা লাগে দিমু নে, আগে মসজিদো নামাজটা পড়ি, পড়িয়া বারইয়া তোমরা দুইওগু লগে বইয়া মাতমু নে। ও যে দিন আপনে কইলা না নি আমারে, কইলা না, ও আপনারে আমি অবগত করি, আপনারেও নিয়ে গেলাম, কইতে মসজিদর ভিতরে তো ইতা দুনিয়াবি মাত মসজিদর ভিতরে অয় না। ওই তো মসজিদর গেইটর বারা যাই গিয়া মাতমু নে। কুনানো বইয়া মাতমু নে, কুনানো বইয়া মাতার আগে ইতা যায় কি, ও জয়নাল আছইন, অজুজ আছইন, এরারও পাইতাম না। তারা সামনে কই মাততা মাতি যায়। বুঝছইন নি? অখন আপনে কউক্কা ইতার কিতা করা? কিতা করতায় বা? তুমি তারে হিদিন ফোন দিলাম না, আমার গেছে খালি বিচার আর বা, বুঝি। ইতায় চুরি করইন, ডাকাতি করইন। শবে বরাতর রাইত আজানর সময় গিয়া আর ওটা লেচু আনি নিছে। এখন তো নমাজও দেখিয়া নমাজ থাকি বারাই আইছইন, দুইওগুর মাথাত দেখলাম তো কি। ভালা লাগের আমারে। আচ্ছা, জয়নাল কিতা কইতে চাইরা? আমি অখানউ কইতাম চাইরাম ভাইসাব, যে মেম্বার সাব যেহেতু আছইন, আপনেও আছইন, তারার যেতা লাগে আপনারা দিবা, আমরা দিমু, আমরা সহযোগিতা করমু, আপনারার লগে আমরাও থাকমু। তারপরে তারা সুন্দর অইয়া চলউক, নমাজ পড়উক, যেলা মানুষে মানুষ কয়। আচ্ছা, আমি একটা প্রশ্ন করি তারারে। আমি একটা কথা কইলাই সুজি তোমারে। তুমি তারারে ভালা করি জিকাও, তারা যুদি মানুষ অই যায়, ঠিক অই যায়, নায় নি, তারার কিতা প্রয়োজন, ও আগে চাহিদা কিতা আমার তারার বুঝাও। অখন, আচ্ছা, একটা কথা কও তোমরা দুইওগুয়ে। বুঝছো নি? তোমরা অউ যে মসজিদো নমাজ পড়ি আইলায়, তোমরা জানো কিতা কর? মানে মনে তোমরার, মানে কত শান্তি পাইলায় নি? যে ভালা লাগছে রে বাবা, যে ভালা লাগছে না, মাত্র নাই। ওই, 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 যে ভালা লাগছে, ওই যে, ওই যে ফ্যান চলছে, ওই নি। ও, বারা এরা যে ইয়ে লাগাই, টাইলসর মাঝে যে নমাজ পড়ছি, যে আরাম লাগছে। বুঝো রে হাজার ফুয়াই, শান্তি, মসজিদ কি শান্তি? যে আরাম লাগছে। এসির বাতাস যে খাইকো এমনে দিয়ে, গুপর চাপ নাই। ও, না, না, তোমরা মাত বন্ধ করো। ও, দুধে কোনটা কও বা? তুমি তো অউ যে কইলা মেন্দি ভাই, শবে বরাতর রাইত। আচ্ছা, মেন্দি ভাই, ইয়ো ভাই, মেম্বার ভাইসাব, মেন্দি ভাইসাব, হুনো। তুমি যে কথা কইছো শবে বরাতর রাইত, আমার গেছে মনো অর না ইতা আল্লাহর যে কুনু ডর আছিল বা কুনু ভয় আছিল। আমার মনো অয় যদি ইতা দুই তিন ওয়াক্ত নমাজ পড়িলায়, তে ইতা সবটা বুঝবো, সবটা আমার তো মনো অয়, তুমারে তো ফোন দিছলাম, তুমি তারারে বুঝাইয়া, ইতা তো এখন মনো অয় কিছু বুঝছইন। আল্লায় তারারে মনো অয় বুঝাইছইন কিছু ভিতরে। অনকো আপনে কুনতা মাতাউক্কা তারারে, আপনে মেম্বার। আচ্ছা, তুমরার কিতা কিতা চাহিদা আছে রে বাবা, কও। ভাই, এই। আমার একটা ইয়ো লাগবো বে, টাচ মোবাইল যেন ওটা, আর একটা ফ্যান। ওই তারে একটা লম্বা ফ্যান দিলে অই যাবার। আমার নানি টাচ মোবাইল একটা আসমা ভাই দিছইন আমারে, তারে একটা টাচ মোবাইল। আচ্ছা, বন্ধ কর তোর মুখ। ইগু দিছইন না, আমি অনো হুনছি কথা, চুরি করি আনছইন। তুই বালা আফতা নিয়া মোবাইলটা আর বেটারে দিলাইবে। আমি কইমুনে ফোন দিয়া, কুনতা মাততো না, বুঝছস নি? আর হুন, তোরে মোবাইল এটা দিমু আমি, তারে দিমু মোবাইল এটা। আর প্যান্ট, শার্ট যেটা লাগে, মেম্বার ভাইসাব। আর জুতা বা ভাইসাব, জুতা নাই। আচ্ছা রে, পাগল। পয়সা নাই। আরে, এখন বুট দিলে অইছে। এমু, অখন তোমরার কুনু মাত নাই, তোমরা বন্ধ করো মাত। বন্ধ করো। সবটা ভাই। মেম্বার ভাইসাবে, তোমরা হুনো, এই পর্যন্ত যতদিন তোমরা কুনু কাম কাজ করতে পারতায় নায়, হ্যাঁ। নমাজ পড়ো দেখবায় না, সবটা ঠিক অই যাইবো। কামও করবায়, কাজও করবায়, শান্তিতে চলবায়, একবারে ফ্যামিলিও তোমরা গাঁওটা শান্তি অইবো। তো হুন। বাবা, বন্ধ করো মুখ। এখন কো মেম্বার ভাইসাবে যতটুকু পারইন, আমি যতটুকু পারি দিমু, তারাও আছে, তোমরাও সাক্ষী রইলে বা। জি ভাই। তারা, মানে তারা স্বীকার করুক, তারা ভুল আর জীবনে ইতা করবো নি, চুরি চুচামি করবো নি। এই যে আজানর সময় চিল্লা চিল্লি, মাইর মার্কা লাগানি, ফেস লাগানি, বুঝছো নি? দুই ব্যাপার ঠিক অইবো নি, অখানতা কইতো। দুই ব্যাপার যদি ঠিক অই যায়, তে গাঁওটাও ঠিক। হুনো সুজি, আমি একটু কই তারা। ও ভাই। হুনো, বেবাটি ছাড়ো, পয়লা নাম্বার। তোমরা দুইওটা বেমার, গাঁওর মাঝে তোমরা সবচেয়ে বড় বেমার। আমার অনুরোধ অইলো কি, তোমরা হুনো, তোমরার কিতা প্রয়োজন, আমি আর সুজিবুল আছি, তোমরার প্রয়োজন মিটাইয়া দিমু। যতদিন পর্যন্ত কাম কাজ পাইছো না, তোমরার চলাফিরার স্বার্থে, তোমরার শরীলর স্বার্থে, নামাজের স্বার্থে, এলাকার স্বার্থে, তোমরার যা প্রয়োজন আমরা তোমরারে দিমু। এখন অনুরোধ অইলো কি, তোমরা হুনো, বুড়া অই গেছো, নমাজ পড়ো, নমাজ একান্ত জরুরি। আমরার লাগি নমাজটা ফরজ। ফরজ, ফরজ। মুসলমান আমরা। তোমরার আল্লাহর ওয়াস্তে তোমরার অনুরোধ অইলো কি, তোমরার কুনু বিচার আচার আর আয় না জান, তোমরা সুজা মসজিদো আইবায়, বাড়িত যাইবায়, আল্লাহ আল্লাহ ডাকবায়। দেখছো নি, এক ওয়াক্ত নমাজ পড়ছিলায়, কত শান্তি পাইছো? হ্যাঁ? নামাজ কায়েম করো। তোমরা ওয়াদা দিবায় আজকে দুইওজনে যে আমরা ওয়াদা দিলাম আপনারারে, আমরা আইজ থাকি পাঁচ ওয়াক্ত নমাজ পড়মু, আমরা ফরজরে আদায় করমু। ওই ভাইসাব, আমি কানো ধরিয়া ওয়াদা করলাম, আজকে থাকি নামাজ পড়মু ভাইসাব, আমি কানো ধরবে বুড়ার বুড়া। ও আমি এই দিয়োগে ভুল করছি রে বা ভাইসাব, আর জীবনে আমরা ভুল করছি। আমরা দিয়োগে বেবাটি করছি, আমরা আর ইতা করতাম না। মানষরে আর কষ্ট দিতায় না। না, না, আর ইতা। আচ্ছা, সুজি, তারা যখন তারা নিজ থাকি তারা ওয়াদা করিলিছে। ঠিক আছে। আইজ চুরিও করতাম না দিয়োগে। ভাইসাব, একবার মাফ করি দিয়া দেখিলাউক্কা, হয়তো বালা অইলে অইযিতো পারে, বুঝছইন নি? আর তারার কিছু যে লালচ উলচ করের, ইতা যদি আমরা কিছু পূরণ উরণ করিলাই, তে বালা অইযিবো ইনশাআল্লাহ। তারারে তাহলে মাফ করি দেওয়া। দিলাইস না। ওগুতা নিয়া দিলাইস। তুমি অখন কও, মোবাইল দিব নে। ও ভাই, এটা নিয়া দিব নে। দিব নে, দিব নে। তার দিলাউক না, হে, হে নিজে ইচ্ছা দেউক, বুলে আমি পাপ করছিলাম, ও পাপ খন্ডাইছি। তে আমি কইমু নে। অয়, অখন আচ্ছা, তো ফাটা আর নাটাই, আমার মনো অর আর এলাকাত চুরি চুরামি অইতো নায়। যদি কেউ চুরি করে, তোমরা দুইগে দেখবায়, তোমরা ফরিও লই গেলায়। আর তোমরা, ও, আমি ফাটারে কইরাম বিশেষ করি। ফাটার মনো অয় অত বয়স তো বাক্কা, ইটা তো অত আরে বুড়া, বুড়া সময় আছে। ইগু বাতিজার বয়সী, আর শশার বয়সী। ও। তো আমরা বয়সী ফাটা, আর ইগু কত ফুরুবা। এর মাঝে দুইগু একলগে চলাফিরা করইন, দুইগু চুরি চুরামি করইন। সেরকম করইন নি? অখন আর কুনু ধরনর বেবাটি না, তোমরা কইলাও, আর জীবনে বেবাটি করবা না, ফাটা মাত। না, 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 আমরা সারা জীবন আমরা দিয়োগে ভুল করছি, বেবাটি করছি, আমরা দুই বেবাট ফাটা নাটাই, দুই বেবাট আছলাম গাঁওর মাঝে, আর দিয়োগে আমরা ভুল করতাম নায়। আমরা ওইখানো আইজকু আপনারার সামনে ওয়াদাবদ্ধ অইলাম, আর নমাজ পড়মু অখন তনে পাঁচ ওয়াক্তর, আর আপনারারেও কইরাম, আপনারা গাঁওর সকলরে কইয়া দিলাইন জানু যে আমরা ভালা অইগেছি। আমরারে মাফ করিয়া দিবা, আমরা জীবনে হত্যা করছি। ওই আমি আপনারারে কইরাম যে আমরা ফাটা নাটাই দিয়োগুর বেবাটি, সারা জীবন করছি ফাটা নাটাইর বেবাটি, আর আমরা ইতা বেবাটি করতাম নায়। আর আপনারারে কইরাম, আপনারারও এলাকাত যেন ওলাখান যদি ফাটা নাটাই বেবাট থাকে, আপনারা ওলা বুঝাই বাঝাইয়া মসজিদো নিবা, আর পাঁচ ওয়াক্ত নমাজ খান পড়াইবা, আল্লাহর নাম খান লইবা। আর একটা কথা, আমরার পরিবেশনা যদি আপনারার ভালা লাগিয়া থাকে, তাইলে লাইক, কমেন্ট এবং সাবস্ক্রাইব করিয়া